ضم الإله اسم النبي مع اسمه إذا قال في الخمس المؤذن أشهد، وشق له من اسمه ليجله، فذو العرش محمود وهذا محمد. ভুল অইলে রসুলুল্লায় শুদ্ধ করি দিবানি? মাতউক্কা? দিবা। আর ভুল না অইলে রসুলুল্লায় শুকরিয়া আদায় করবানি? করবা। কারণ আল্লার নবীর আদব কিতা আছিল, শিক্ষা আছিল, তাইন শুদ্ধরে শুদ্ধ কইতা, ভুলরে ভুল কইতা। নাম কইতাম নায়, আমরার সাব কিবলার আদত দেখলাম একদিন, এক মুহাদ্দিস সাবে নমাজ পড়াইছইন, জোহরর নমাজ। আর নমাজ পড়াইবার সময় রুকু তনে উঠতে কিতা পড়ইন? সামি আল্লাহু লিমান হামিদা। তাইন কইছইন, "সামি আল্লাহু লিমান হামিদা।" সামি আল্লাহ, ইয়া লাখান পড়িছইন, "সামি আল্লাহু লিমান হামিদা।" ইতা ভুল অইতো পারে, তো মানষর ভুল অয় না নি? হুরু থাকতে তো কইতে কইতে অভ্যাস অইগেছে, আর কইছইন, "সামি আল্লাহু লিমান হামিদা।" সাব কিবলায় নমাজ বাদে ডাকিয়া আনিয়া সারা আমরা দারুল কেরাতো বহুত পড়ানেওয়ালা, পড়নেওয়ালা আছলা। সাবে ডাকিয়া আনিয়া কইলা, "মুহাদ্দিস সাব, সামি আল্লাহ না, ইটা সামি আল্লাহু লিমান হামিদা।" কারণ সাবর দায়িত্ব, সাবর সামনে যুদি কেউ সামি আল্লাহ পড়িয়া পার পাইলায়, বেটায় কইবো, "সাবর সামনে নমাজ পড়াইলাম, ভুল ধরলা না, আর তুমি অইগেছো নি আমার ভুল ধররা।" কথা ঠিক নি না? না, যুদি আল্লার নবীর সামনে কুনু সাহাবিয়ে ভুল করইন আর ভুল ধরইন না, তে তো ই ভুল ইটা শুদ্ধ অইযিবো। কথা ঠিক নি না? তাইলে আল্লার নবীর সামনে যে দুই লাইন কইলা, "وضم الإله اسم النبي مع اسمه", আল্লাহ রব্বুল আলামিনে তান নামর লগে নবীর নামরে মিলাইছইন। কে মিলাইছইন? "وضم الإله", ইলাহ যেইন, মাবুদ যেইন, মাবুদে মিলাইছইন তান লগে তান নবীর নাম। যুদি তুমি যেন মানো না, তে হুনো, "إذا قال في الخمس المؤذن أشهد", হুনো তুমি যেন মুয়াজ্জিনে যখন "أشهد أن لا إله إلا الله" কইন, এর বাদে "أشهد أن محمدا رسول الله" কইন। কইয়া আরো আগুয়াইয়া কইন, "وشق له من اسمه ليجله، فذو العرش محمود وهذا محمد." কইন আল্লায় তান সিফতি নাম মাহমুদ তনে মুহাম্মদ নাম বারু করছইন, অউ কারণে "ليجله", তান নবীর মান সম্মান বাড়াইবার লাগি। সুতরাং, সুতরাং কইলে তো ফল আইল, ফলাফল। সুতরাং আরশর মালিক যেইন, এইন অইলা মাহমুদ, আর আমার সামনে যেইন আমি তান শানো কবিতা গাইয়ার, তাইন অইলা মুহাম্মদ। রসুলুল্লাহ যুদি ই কথাত শিরকর গন্ধ থাকতো তে কইলা অনে, "হাসান রেবা, ই কথাটা কওয়া তুমার ঠিক অইছে না, সুন্দর করি কও, অলা কও।" আল্লার নবী ই কথা হুনিয়া কিতা করলা? দোয়া করলা, "اللهم أيد الحسان بروح القدس।" আল্লাহ, জিবরিলে আমিন দিয়া আমার হাসান ইবনে সাবিতরে তুমি সাহায্য করো, যাতে আমার মুয়াফিক কথা অকল আরো বেশি বেশি তাইন কইতা পারইন।